จริงหรือไม่ อุ๋งอิ๋งใช้ผลิตภัณฑ์นี้จนกลายมาเป็นพรีเซนเตอร์ในที่สุด เรื่องราวสิเป็นมาเป็นไปจะใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ เป็นจังใดแน่น้อ มิตรหมอแคนแฟนหมอลำ ได้ซื้อบัตรจองตั๋วกันไปหรือยังครับ สำหรับหนังคายอ้อก็ดี กลุ่มปิดออนไลน์สาวน้อยเพชรบ้านแพงก็ดีครับพี่น้อง อีกบ่โดนบ่นานล่ะครับ มื้อนี้วันที่ 27 วันสุดท้องน้องสุดท้ายแล้วครับพี่น้อง ฟ้าวๆ เด้อครับเด้อ ซื้อบัตรจองตั๋วกลุ่มปิดออนไลน์ 149 บาทเท่านั้น ทักไปที่สาวน้อยเพชรบ้านแพงแฟนเพจ จับจองซื้อบัตรออนไลน์ได้เลยในขณะนี้ครับพี่น้อง สำหรับหนังคายอ้อ พี่น้องมิตรหมอแคนแฟนหมอลำก็เข้าไปที่แอปครับ แอปของเมเจอร์เนาะพี่น้องเนาะ จับจองซื้อบัตรจองตั๋วออนไลน์ได้เช่นกัน ไปเฮ็ดนำขั้นตอนเพิ่นนั่นล่ะครับ เพิ่นมีอธิบายให้ฟังอยู่ อธิบายให้เบิ่งอยู่เนาะ มาเว้าฮอดจอดถึงครับ เรื่องราวของพรีเซนเตอร์กับหล่าน้อยอุ๋งอิ๋ง พรีเซนเตอร์ที่มีชื่อว่าแกรนด์ไบโอ ได้เข้ามาสนับสนุนองค์กรสาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์ ในฤดูกาล 68-69 นี้ เซ็นสัญญากันไปเป็นที่เสร็จสรรพเรียบร้อย ทางด้านบอสโจ มื้อคืนได้รับการเปิดเผยจากผู้ใช้จริง ยืนยันตัวตนจริงๆ เป็นไผไปบ่ได้ครับ นั่นคือหล่าน้อยอุ๋งอิ๋ง หล่าน้อยอุ๋งอิ๋งยืนยันใช้ผลิตภัณฑ์นี้มาแรมปี ก่อนที่ผลิตภัณฑ์นี้จะเข้ามาเป็นพรีเซนเตอร์เนาะ เข้ามาเป็นผู้สนับสนุนองค์กรสาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์ ถือว่าหล่าน้อยอุ๋งอิ๋งนี่เป็นผู้นำพาความสำเร็จเลยครับ ความสำเร็จในหลายๆ สิ่งหลายๆ อย่าง ให้กับหลายๆ ผู้หลายๆ คน ได้ประสบผลสำเร็จ หล่าน้อยอุ๋งอิ๋งเป็นผู้ให้ตั้งแต่เริ่มต้น เริ่มต้นเป็นผู้ให้ตั้งแต่หยังครับ ตั้งแต่ขึ้นมายืน เอาว่าซั่นเถาะ ขึ้นมายืนบนเวทีสาวน้อยเพชรบ้านแพง อันดับแรกครับ การให้ของหล่าน้อยอุ๋งอิ๋ง ให้ความตื่นตาตื่นใจ ให้กับมิตรหมอแคนแฟนหมอลำที่ได้เข้าไปเบิ่งตั้งแต่มื้อแรก จังใดจังว่าจังซั่น มื้อแรกพี่น้องมิตรหมอแคนแฟนหมอลำเข้าไปเบิ่งเป็นแสน บ่ธรรมดานะครับ เป็นแสนเป็นล้าน ภายใน 1 วัน 1 คืนน่ะ เป็นล้านเลยครับ แสดงว่าได้รับความสนอกสนใจ ตื่นตาตื่นใจ กับมิตรหมอแคนแฟนหมอลำที่ได้สัมผัสสุ้มเสียงของหล่าน้อยอุ๋งอิ๋ง ได้เบิ่งหล่าน้อยอุ๋งอิ๋งตั้งแต่แรกเริ่ม หล่าน้อยอุ๋งอิ๋งเข้ามาให้ความสุขตั้งแต่แรกเริ่มครับ แฟนหมอลำเริ่มมีความสุขตั้งแต่บัดนั้นครับ สุขที่ได้ยิน สุขที่ได้ฟัง หลังจากเข้ามาอยู่ในองค์กรสาวน้อยเพชรบ้านแพงเป็นที่เสร็จสรรพเรียบร้อย ให้หยังครับ ให้รายได้แก่เหล่าบรรดายูทูบเบอร์ต่างๆ บ่เว้นตั้งแต่ยูทูบเบอร์ช่องหลักช่องใหญ่เด้อครับ ช่องหลักช่องใหญ่เฮาเห็นบ่ครับ ถ้าบ่ได้ถ่ายทำหล่าน้อยอุ๋งอิ๋ง หรือว่าแอดมินบ่ค่อยได้เข้าใกล้หล่าน้อยอุ๋งอิ๋ง เฮาก็สิเห็นได้ว่า คนเบิ่งบ่หลวงบ่หลาย สิไปแพ้ช่องใดครับ แพ้ช่องพ่อกานต์ไชแหน่ แพ้ช่องเสี่ยนนท์แหน่ แพ้ช่องไอ้พ่อแม่อุ๋งอิ๋งแหน่ สังเกตบ่ครับ คนดูขึ้นอยู่กับผู้ถ่ายทำเช่นเดียวกัน หล้าน้อยอุ๋งอิ๋งเป็นผู้ให้ครับ ให้เหล่ายูทูบเบอร์ต่างๆ เข้ามาถ่ายทำ เข้ามาสร้างรายได้ให้กับตัวเอง โดยไม่ได้เรียกร้องค่าตรงค่าโตแต่อย่างใด นั่นคือการให้ของหล้าน้อยอุ๋งอิ๋งเป็นครั้งที่สอง เป็นอย่างที่สอง แล้วสิ่งที่หล้าน้อยอุ๋งอิ๋งให้อีกอย่างคือความสำเร็จครับ ความสำเร็จที่มันสืบเนื่องจากการถ่ายทำหล้าน้อยอุ๋งอิ๋ง จากการเว้าฮอดหล้าน้อยอุ๋งอิ๋ง นั่นล่ะครับ ความสำเร็จเหล่านั้น พร้อมกับมีผู้สนับสนุนเข้ามาหาครับ ดึงเอาหล้าน้อยอุ๋งอิ๋งไปเป็นพรีเซนเตอร์ในผลิตภัณฑ์ต่างๆ จนมาถึงครับ แกรนด์ไบโอ ที่เพิ่งเข้ามาสนับสนุนองค์กรสาวน้อยเพชรบ้านแพง เป็นหมอลำ เป็นศิลปิน เป็นดารา หล้าน้อยอุ๋งอิ๋งครบเซตในคนคนเดียวครับ เป็นศูนย์รวมความสุข เป็นศูนย์รวมใจของเหล่าศิลปินรุ่นพี่ๆ ให้เขามารวมโตกันได้ ไม่ธรรมดาครับ บารมีหล้า ถือว่าเป็นบารมีอีกอย่างหนึ่งของหล้าน้อยอุ๋งอิ๋ง ที่สามารถตุ้มโฮมเอาคนหลายๆ ผู้หลายๆ คน มารวมกัน ณ ที่เดียว และก็มีใจเป็นหนึ่งเดียวกัน ไม่ธรรมดาเด้ครับ สำหรับหล้าน้อยอุ๋งอิ๋ง ผลิตภัณฑ์ต่างๆ ก่อนที่สิเข้ามาสนับสนุน เพิ่นก็ต้องเบิ่งเบื้องลึกเบื้องหลังก่อนนะครับ ว่าสาวน้อยเพชรบ้านแพงเป็นอย่างไร นั่นคือสิ่งที่ผลิตภัณฑ์ต่างๆ สิเข้ามาสนับสนุนวงการหมอร้องหมอลำนี่ อย่างสาวน้อยเพชรบ้านแพงนี่ มีชื่อเสียงอย่างไร มีการโปรโมท มีการอิหยังอย่างเฮ็ดจั่งซั้นจั่งซี้แบบใด ขอบคุณพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำที่เข้ามาเบิ่งมาแยง พ้อกันคลิปหน้า สบายดีครับผม